މެމްބަރުންގެ މެދުގަ އެކި އެކި މައްސަލަތަކުގަ ޚިޔާލު ތަފާތުވުންތަކެއް ނޫފެދޭ އެއްވެސް ސިޔާސީ ޕާޓީއެއް ދުނިޔޭގެ އެއްވެސް ތަނެއްގަ ނޯންނާނެ. އެހެންނަމަވެސް، އަޅުގަނޑު ޤަބޫލުކުރާ ގޮތުގަ، އަޅުގަނޑުމެންގެ ތެރޭގަ މިއުޅޭ ތަފާތު ވިސްނުންތައް، އަޅުގަނޑުމެންގެ ދީނީ ހަމަތަކާ، ދީމުޤްރާޠީ އުޞޫލުތަކުގެ މަތިން ބިނާކުރަނިވި ގޮތެއްގަ ބަލައިގެންފިނަމަ، އޭގެ ސަބަބުން ޑީއާރްޕީއަށް ލިބިގެންދާނީ އިތުރު މުއްސަނދިކަމަކާ އިތުރު ކުރިއެރުމެއް. މިދެންނެވި ރޫޙުގަ ޕާޓީގެ އެތެރޭގެ މައްސަލަތައް ޙައްލު ކުރެވޭތޯ، މި ވޭތުވެދިޔަ 9 މަސްދުވަހުގެ ތެރޭގަ ޕާޓީގެ ޒަޢީމުގެ ހައިސިއްޔަތުން އަޅުގަނޑު ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކޮށްފި. ޕާޓީގެ އެކި ފެންވަރުގެ ބޭފުޅުންނާ ވާހަކަ ދައްކައިފި. ޕާޓީގެ ލޮބުވެތި އާއްމު މެމްބަރުންގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކާ ބައްދަލުކޮށް، މަޝްވަރާ ކޮށްފި. އަދި އެ ހުރިހާ ބޭފުޅުން ދެއްކެވި ވާހަކަފުޅުތަކާ ހުށަހެޅުއްވި ޚިޔާލުފުޅުތަކުގެ އަޑު އަހައިފި. އުފަލާއެކު ދަންނަވަން ޖެހެނީ، އަޅުގަނޑުގެ މި މަސައްކަތުގަ ވަރަށް ގިނަ ބޭފުޅުން އަޅުގަނޑަށް އެއްބާރުލެއްވުން ދެއްވި ކަމުގަ. އެކަމަކު، އެހެން ބައެއް ފަރާތްތަކުން އަޅުގަނޑަށް އެކަށީގެންވާ އެއްބާރުލުމެއް ލިބިފައެއް ނުވޭ. މިކަމުގަ އެއްވެސް ފަރާތެއް ކުށްވެރި ކުރާކަށް އަޅުގަނޑު ބޭނުމެއް ނޫން. މީޑިއާގަޔާ އެކިއެކި ޖަލްސާތަކާ އެކިއެކި ބައްދަލުވުންތަކުގަ އަޅުގަނޑާ މެދު ތަފާތު ޢިބާރާތުން ހިތްހަމަ ނުޖެހުން ފާޅުކުރައްވާފައިވާ ބޭފުޅުންނަށް އެއްޗެއް ދަންނަވާކަށެއްވެސް އަޅުގަނޑު ގަސްތެއް ނުކުރަން. އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ޕާޓީގެ އެންމެން އެކުވެރިވެ އެކަތިގަނޑަކަށް ވާން. ދިމޮކްރާތީ އުސޫލުތަކާ ޕާޓީގެ އަސާސީ ގަވާއިދާ އެއްގޮތްވާ ގޮތުގެ މަތިން ޕާޓީގެ މިސްރާބު ކަނޑައަޅާ، އަދި ޕާޓީގެ ލޮބުވެތި ހުރިހާ މެމްބަރުންގެ ޝުޢޫރާ ޚިޔާލާ އެއްގޮތަށް ޕާޓީ ޑީއާރްޕީއަށް ނިސްބަތްވާ ރައްޔިތުންގެ މަޖިލީހުގެ ބައެއް މެމްބަރުންނާ ކައުންސިލްގެ ބައެއް މެމްބަރުން ޕާޓީން ވަކިވަޑައިގެން، އެހެން ޕާޓީތަކާ ގުޅިވަޑައިގަންނަވަމުންދާ ކަމީ، ތިޔަ ލޮބުވެތި މެމްބަރުންނެކޭ އެއްފަދައިން އަޅުގަނޑުވެސް ވަރަށް ހިތާމަކުރާ ކަމެއް. އެއްވެސް މެމްބަރަކު ވަކިވަޑައިގަންނަވަން އުޅުއްވާ ކަމުގެ ޚަބަރު އަޅުގަނޑަށް ލިބިއްޖެނަމަ، ވަގުތުން އަޅުގަނޑު އެބޭފުޅަކާ ގުޅާ، އެހެން ނެހެއްދެވުމަށް ވަރަށް ބޮޑަށް ނަސޭހަތްތެރިވެ ބާރުއަޅާފަ ވާނެ. އެހެންނަމަވެސް، އަޅުގަނޑުގެ ނަސޭހަތް ގަބޫލު ނުކުރައްވާ، އަދި ޕާޓީގެ ޒަޢީމުގެ ހައިސިއްޔަތުން އަޅުގަނޑު ސޮއިކޮށްފަ ދިން ޑީއާރްޕީގެ ޓިކެޓުގަ ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބުގަ ވާދަކުރައްވާ، އަދި ޑީއާރްޕީގެ މެމްބަރުންނަށް ޕާޓީއަށް ތާއީދުކުރައްވާ، އާއްމު ރައްޔިތުންގެ ވޯޓުން ހޮވިވަޑައިގެންނެވި މެމްބަރުން އެކަން ހަނދުމަފުޅު ނައްތަވާލެއްވި ކަމީ ވަރަށް ދެރަ ކަމެއް. އަދި މަޖިލީހުގެ މެމްބަރުކަމުގެ މުއްދަތުގެ ތެރޭގަ ޑީއާރްޕީގެ މެމްބަރުންގެ ގޮތުގަ ދެމި ތިއްބަވާނެ ކަމަށް އިޤްރާރުވެ ސޮއިކުރައްވާފަ ވުމާ އެކުވެސް، އެބޭފުޅުން އެ އެއްބަސްވުމާ ކަނޑައެޅިގެން ޚިލާފަށް ޕާޓީން ވަކިވަޑައިގެން އެހެން ޕާޓީއަކާ ގުޅިވަޑައިގެންނެވި ކަމީވެސް ހަމަ އެހާމެ ދެރަ ކަމެއް. މިގޮތަށް ކަންތައްތައް ވަމުން ދިޔަ ނަމަވެސް، އަޅުގަނޑު މި ގޮވާލަނީ ޑީއާރްޕީގެ ތިޔަ ލޮބުވެތި ހުރިހާ މެމްބަރުން ވެސް ސާބިތުކަމާއެކު ޑީއާރްޕީގަ ދެމި ތިއްބެވުމަށް. ހިތްޕުޅަށް އެއްވެސް މާޔޫސްކަމެއް ވެރިވިޔަ ނުދެއްވުމަށް. ޕާޓީ އެކުވެރިކޮށް ވަރުގަދަ ކުރެއްވުމަށް އިތުރު ހިތްވަރަކާ، އިތުރު ޢަޒުމަކާއެކު މަސައްކަތް ކޮށްދެއްވުމަށް. އަޅުގަނޑުމެންގެ މާތް ދީނާ، ފަޚުރުވެރި ޤައުމާ، ލޮބުވެތި ރައްޔިތުންގެ ޙައްޤުގަ މަސައްކަތް ކުރެއްވުމުގަ ވަރުގަދަ ޢަޒުމަކާއެކު ދެމި ތިއްބެވުމަށް. އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑު އަބަދުވެސް ހުންނާނީ ސާބިތުކަމާއެކު ތިޔަބޭފުޅުންނާ އެކީގަ، ތިޔަބޭފުޅުންގެ ޚިދްމަތުގަ، ޑީއާރްޕީގަ. މާތް ﷲ ގެ ރަޙްމަތާ ރުއްސަވާ ވޮޑިގަތުން ލިބިގަނެވޭނެ މަގު ދައްކާދޭ މާތް ދީނެއް އަޅުގަނޑުމެންގެ އަތްމަތީގަ އެބަ އޮތް. އަޅުގަނޑުމެންގެ ސިޔާސީ ޙައްޤުތައް ރައްކާތެރިކޮށްދޭ ޤާނޫނު އަސާސީއެއް އެބަ އޮތް. ޕާޓީ ހިންގަންވީ ގޮތް ސާފުކޮށް ބުނެދޭ އަސާސީ ގަވާއިދެއް އެބަ އޮތް. ދީނަށާ ޤާނޫނަށާ އަޅުގަނޑުމެންގެ އަސާސީ ގަވާއިދަށް ޙުރުމަތްތެރިކޮށް ހިތައިގެން، އަޅުގަނޑުމެން އިޚްލާޞްތެރި މަސައްކަތްތަކެއް ކޮށްފިނަމަ، މާތް ﷲ ގެ ހެޔޮ ތައުފީޤާ މަދަދާ އެކު، އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ޕާޓީ ދާނީ ޝައްކެއް ނެތް ގޮތުގަ އެއްދުވަހުން އަނެއްދުވަހަށް ވަރުގަދަވަމުން، އިތުރު ކާމިޔާބީތައް ހޯދަމުން. ޕާޓީގެ ޒަޢީމުގެ ހައިސިއްޔަތުން އަޅުގަނޑު މިއަދު ޕާޓީގެ ލީޑަރަށާ، ޑެޕިއުޓީ ލީޑަރުންނަށާ، ކައުންސިލް މެމްބަރުންނަށާ، ޕާލަމެންޓްރީ ގްރޫޕްގެ މެމްބަރުންނަށާ، ތިޔަ ހުރިހާ ލޮބުވެތި މެމްބަރުންނަށް އިޚްލާޞްތެރިކަމާއެކު މި ގޮވާލަނީ، ޕާޓީގެ އެތެރޭގެ މައްސަލަތައް އަވަސް މަގަކުން ޙައްލުވާނެ ގޮތެއްގެ މަތިން ޢަމަލު ކުރެއްވުމަށް. އަދި މިކަމުގަ ތިޔަ ލޮބުވެތި ހުރިހާ މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތް އަޅުގަނޑަށް ވިދާޅުވެދެއްވުމަށް. ޕާޓީގެ އެންމެ މަތީ ގުނަވަނަކީ ޕާޓީގެ ޤައުމީ ޖަލްސާ ކަމަށް ވުމާއެކު، ތިޔަބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތުގަ މިވަގުތު ޕާޓީއަށް ދިމާވެފައިވާ މައްސަލަތައް ޙައްލުކުރެވޭނެ އެންމެ ރަނގަޅު ގޮތަކީ، އަވަސް މުއްދަތެއްގެ ތެރޭގަ ޕާޓީގެ ޤައުމީ ޖަލްސާއެއް ބޭއްވުން ކަމަށް ވަނީނަމަ، އެކަމަށްވެސް އަޅުގަނޑުގެ ފުރިހަމަ ތާއީދު އޮންނާނެ ކަމުގަ ދަންނަވަން. އެހެންނަމަވެސް، ޕާޓީގެ ޤައުމީ ޖަލްސާއެއް ބާއްވާ ނަމަ، ބާއްވަން ޖެހޭނީ އިތުބާރު ހުރި ޤާބިލް ބޭފުޅުންކޮޅެއްގެ މައްޗަށް އެކުލަވާލެވޭ ކޮމިޓީއެއްގެ ސީދާ ބެއްލެވުމުގެ ދަށުން ހުރިހާ ކަމެއް ހިނގާ ގޮތަށް ހަމަޖައްސައިގެން. ޤައުމީ ޖަލްސާގަ ބައިވެރިވެވަޑައިގަންނަވަން ވާނީ ވެސް މި ކޮމިޓީގެ ބެއްލެވުމުގެ ދަށުން ބާއްވާ މިނިވަން އިންސާފުވެރި އިންތިޚާބަކުން ހޮވޭ ބޭފުޅުން. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ އެއްބައިވަންތަ އަދި ވަރުގަދަ އިދިކޮޅު ޕާޓީގެ ޤައުމީ ވާޖިބު ފުރިހަމަޔަށް އަދާކުރާ ޕާޓީއަކަށް ޑީއާރްޕީ އަލުން ހައްދަވާ ދެއްވުމަށް އެދި ތިޔަ ލޮބުވެތި ހުރިހާ މެމްބަރުންނަށް ގޮވާލަމުން. ލޮބުވެތި ދިވެހި ރައްޔިތުންގެ ޙައްޤުގަ އަޑުއުފުލާ، އަދި ދީނާ ޤައުމަށްޓަކާ ވާންޖެހުނު ކޮންމެ ޤުރްބާނީއެއް ވަމުންދާ ވަރުގަދަ ޕާޓީއަކަށް ޑީއާރްޕީ އަލުން ހައްދަވާ ދެއްވުމަށް އިލްތިމާސް ކުރަމުން. މާތް ﷲ ދިވެހިރާއްޖެއަށް އަމަން އަމާންކަމާ، ޞުލްޙަ މަސަލަސްކަމާ، އުފާ ފާގަތިކަން މިންވަރު ކުރައްވާށި. ދިވެހި ރައްޔިތުންގެ ޕާޓީއަށް އެއްބައިވަންތަކަމާ، ދިވެހި ރައްޔިތުންގެ ޙައްޤުގަ ހުއްޓުމެއްނެތި މަސައްކަތް ކުރުމުގެ ވަރުގަދަ ޢަޒުމާ، ސާބިތުކަމާ، ހިތްވަރާ ކެރުން މިންވަރު ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.